ବର୍ତ୍ତମାନ ସବୁଆଡ଼େ କରୋନାକୁ ନେଇ ସମସ୍ତଙ୍କ ମନରେ ଏକ ଭୟ ରହିଛି ଏବଂ କରୋନା ଯେଭଳି ଭାବେ ଧୀରେ ଧୀରେ ବଢ଼ିବାରେ লাগিছে করোনা সংক্রমিত সংখ্যা বড়ুছি সারা বিশ্বের এ সংখ্যা হুহুয়ে হুই বড়ুচি ওড়িশার মধ্য করোনা আক্রান্ত সংখ্যা বড়ি একুশে পঁচি সারি কটক ভুবনেশ্বর ভদ্রক এসব অঞ্চল সম্পূর্ণ সটন ঘোষণা করাছি যাজপুরের কিছু অঞ্চল কলাহর কিছু অঞ্চল যে করোনা আক্রান্ত চিহ্নট হয়েছেন পুরী রচল যে করোনা আক্রান্ত চিহ্নট হয়েছেন সে অঞ্চল সটডাউন করাছি আসতো ভদ্রক যা আমার প্রতিনিধি सर्वेश्वर नाथ से रही सर्वेश्वर कौन दृश्य आज

पास्रु चान्दवा बैपास्रु महताप छक पर्यन्त कुहत अप्रतिपिन्ध्र बन्द छक पर्य सबै जगारे सानिटाज बर्तमान दमकल आउँदै जो, पर जो, पर जो, से, पर जो ती परिवार जो कोरोना पोिट हार्ड छोटारको त क्वारेन्टाइन सेन्टरको अणाइच्छ आउ गोटे कथा जो गतकाली दिन तमाम चौधज अमानिया लोक जो कि बाहर मान को समयमा बा शहर आसले वा से मानको पुलिस अटक र विरुद्धले क्वारेन्टाइन सेन्टर को सेन्टरको पठाइदिएता आज आउँतिक

गत जिला सूचना देते आरडी छक जोटा कि गेलपुर पंचायत सामराई पंचायत सामरायपुर पंचायत अंश भद्रकर को लग् कि पंचायत को सटन में सामिल करेतु तीन जन करोना भद्रक टाउन को सटन तेनालीरु स्पष्ट जना पड़ती जो जन करोना पजिट से टन भर हिंसा से जो जो पजिट मैंने चिन्ह पर सदस्य आने के लोक सहित मशिच्चे गतरे देखु आंबुलांस आई किसी वारेटिन सेन्टरको उठाइ अहि त सहित सम्पर्क थाहा से विषय त जिला प्रशासन कसरी स्पष्ट सूचना देउना तथापि खालि जिल्लापाल पचारिजु भद्रक सहर गएसलिम बहु अञ्चल तेणु भद्रकु जन निजामुद्दीन धर्मसभा जेले सिषय कि तथ्य सार आप्रे अझ कि सिक्छु कही न निश्चित भावनाइ पार जाला प्रशासन तदारक गरि पजिटिङ तथ्य नै त्यो केही निजामुद्दिन धर्मसभाइ ଜିଲ୍ଲା ପ୍ରଶାସନ ପହଞ୍ଚିଯାଇଛି ଆଉ ତାଙ୍କୁ ଠାବ କରିବା ସହିତ ତାଙ୍କୁ କାହାକୁ ହୋମ୍ କ୍ୱାରେଣ୍ଟାଇନ୍ରେ ରଖାଯାଇଥିବ କାହାକୁ ପ୍ରଶାସନ ତରଫରୁ କରାଯାଇଥିବା କ୍ୱାରେଣ୍ଟାଇନ୍ ସେଣ୍ଟରକୁ ମଧ୍ୟ ଅଣାଯାଇଛି ତା'ପରେ ସହର ଭିତରେ ଥିବା ଯେଉଁ କିଛି ଶ୍ରମିକ ବା ଦିନ ମଜୁରିଆ ଲୋକ ଯେଉଁମାନଙ୍କ ପାଖରେ ଖାଇବା ସାମଗ୍ରୀ ନାହିଁ ସେପ୍ରତି ମଧ୍ୟ ଭଦ୍ରକ ମ୍ୟୁନିସିପାଲିଟି ମଧ୍ୟ ତାଙ୍କ ପାଖରେ ଖାଇବା ସାମଗ୍ରୀ ପହଞ୍ଚିବା ପାଇଁ ମଧ୍ୟ ଚେଷ୍ଟା କରିଛି ବର୍ତ୍ତମାନ ଆମେ ଏଇଠି ଥିବାବେଳେ କିଛି ଡିୟୁଟିରେ ଲୋକମାନେ ଯାଉଥିଲେ ଭଦ୍ରକ ମ୍ୟୁନିସିପାଲିଟିର ଯେଉଁ ମାନେ କନିଷ୍ଠ ଯନ୍ତ୍ରୀ ଜଣେ ଯାଉଥିଲେ ଆମେ ତାଙ୍କୁ ପଚାରୁଥିଲୁ ସେ କହିଥିଲେ ଯେ ଏଇଠୁ ଫୋନ୍ ଆସିଥିଲା ତାଙ୍କ ପାଖରେ ଖାଇବା ସାମଗ୍ରୀ ନାହିଁ ରାସନ ସାମଗ୍ରୀ ନାହିଁ ଆମେ ତାଙ୍କ ଘରେ পৌঁছবু আ ব্যবস্থা করুচু তা গতকাল মধ্যে এই সূচনা মুি যে এই যে জায়গায় ছেড়া হয়েছি বর্তমানে ভদ্রক শহর বন্ত ছক এই বন্ত ছকরে এটি বুলা ভিকারী মানে আশ্রয় নিহত ব্রিজ তেলে মুখে ক্যামেরা পর্সন গোলাম কবি যে দৃশ্য দেখাই দেব এটি যে জায়গায় বুলা ভিকারী মানে আশ্রয় নিতে সেটি বর্তমানে পুলিশ ট্যাঙ্ককে রয়েছে কিন্তু সমস্ত ভিকারী মানুষকে উঠে নি যে প্রশাসন তরফ গিয়ে মোট সাইডের মঠ সাই গোটে স্কুল পরিসর রাখছে সেটি সে জায়গায় তাঁক রন্ধা খাদ্য দিয়ে যাই পুলিশ প্রশাসন জেলা প্রশাসন সহ পুলিশ মানে समे ए म के भाव्रक को संपूर्ण रूपमा सफल गरेको निश्चित भावना कुरा आउँ अपेक्षा मात्र दस घन्टा आज राति आठटा सट्डाउन अवधि तापर जो नटा ता, निटे जो प्रधानमन्त्री जो कथा थाहा छदीप प्रज्वलन गर्नु भद्रक भद्रकै कसरी अप्रीतिकर परिस्थिति सृष्टि है नै सट्डाउन समयले तिजिपि डीजीपी डिजिपिस स्थिति परीक्षा कर चाहिँ कि भावना मेसर स्थिति रहिले कोरोना पजिट बा पोलिस कर्मचारी मन কিছি ভয় কি আশঙ্কা রয়েছে সে বিষয়ে মধ্যে ডিজিপি নিজে আসিকি পুলিশ বুঝা সুঝা করছেন তাপরে ডিজিপি আসবে পরে আমি মধ্যে দেখুছ গতকাল তো নিশ্চিত ভাবে আমি কোপার পুলিশ কর্মচারী মনোবল দৃঢ় মধ্যে লাগে আপি অধিক দৃঢ় হয়ে যাই যেহেতু ডিজিপি আসছেন মধ্যে এই জায়গায় আমার ভদ্রক পুলিশ ডিএসপি নিজে বি রয়েছেন তাস্ত গতকাল অপেক্ষা আজ আিক অধিক তৎপর লাগুতাল মানে সন্ধ্যা সময় আমি ভাবি যে পুলিশ যেমন ভাবে দৃঢ় পদক্ষেপ ঠিক নেমি सन्ध्या समय केही घरु बाहारिक नै जो सन्ध्या समय काि अपराहर आइसिए चारिज त मध्य क्वारटाइन सेन्टरको निजाइला आउँ आज सकाले सकाति चारिज आ समुदाय बर्तन सतरज अमा लोक सेन्टर को जिल्ला प्रशासन तरफु पुलिसको दिइला पुन सेन्टरको पठाइदिन्छ बर्तन सट्टाउन समयमा सतरज क्वारेन्टाइन सेन्टर रहेछ जो को उल्लंघन गरिब कि केवल जो कर्मचारी जो ड्यूटी गरु प्रशासन तरफरू म जो खाइबा सामग्री नै कि, कि म जो मनोज मात्र सतट मेडिसन स्टोर खोला जाइँ जो सीधा सड़क आसेको को सिधास आम्बुलान्सको जोपे नै प्रशासन को टेलिफोन गरेर जिला प्रशासन से गरिसके को क्या अनुसार आम्बुलान्स जो आउँदा पास नै बा जो बाट दिइकि जब पुलिस भद्रक सहर उन्नाइस स्थानले व्येड गरिक अटो म जांच गरुनि যি যি ৰাস্তা দেখি আছে ভি হিচাপে মেচেজ দিয়া যাব সেই আম্বুলান্সটো নিশ্চিতভাৱে তিনি কৰোনা পজিট আচ কেৱল জিলা প্ৰশাসন কি পুলিচ প্ৰশাসন তৎপৰ হৈ নাই ভদ্ৰক জিলাবাসী মাছ সচেতন হৈ যায় মানে সমস্ত কৰি জাগে আমি কৈপাৰ নাই কি কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হ'ব কি ছাতৰি যায়কি গেদৰিং হ'ব যেতিয়া দমকল চানিটাইজ কৰোঁ তাক বাহু আছিকি লোকে মুহ কাঢ়ি দেখিব সেই দৃশ্য আমি ভদ্ৰক চহৰৰে দেখিব পাওঁ নহ'ব মনোজ বিলকুল বাদ বহু ধন্যবাদ সরবেশর এ সমস্ত সূচনাপ্রাই ভদ্রকের বর্তমান স্থিতি নিয়ন্ত্রণাধীন রয়েছে ভদ্রক টাউনকু সম্পূর্ণ সটডাউন ঘোষণা করাছি এবং আমি যেভাবে সূচনা দে পুলিশ ডিজি অভয় পৌঁছা পরে আহরি মনোবল সেটি দৃঢ় হয়েছি লোকমানে সটনু কড়াকড়ি ভাবে মানুষ যে অমান অরধের কঠোর কার্যানুষ্ঠান কড়া কার্যানুষ্ঠান গ্রহণ করা যাচ্ছে এবং এবং সমস্তে অপেক্ষা করছেন যে রাতে আটটার সটডাউন র অবধি পরে রাত্রী নটার প্রধানমন্ত্রী নরেন্দ্র মোদী যে আহ্বান দিয়েছেন দীপ জাড়ে ক্যান্ডেল জালিবে সেই ক্যান্ডেল দীপ জাড় সমস্তে কিভাবে নিজ মনক একাঠি করে পে এই করোনা বিপক্ষ লড়াইভাবে নিজক জন যোদ্ধাভাবে প্রতিপাদিত এবং বিজয় লাভ করবে সে দিগরে সমস্তে ଆଗଉଛନ୍ତି ଏବଂ ବର୍ତ୍ତମାନ ଏ ଦୃଶ୍ୟ ଆପଣ ଦେଖୁଛନ୍ତି ଭଦ୍ରକ ଅଞ୍ଚଳର ଏବଂ ଏ ଅଞ୍ଚଳର ପୁରା ସଟ୍ଡାଉନ୍ ରହିଛି